สวัสดีพี่น้องยามมื้อเช้า มื้อนี้มาขายพวงมาลัยแต่เช้า อากาศก็ดีดีพี่น้อง แบบว่ามันเย็น แต่ว่ามันบ่เย็นเกินนะพี่น้อง มันสบายสบาย อากาศเย็นพอดี ตอนนี้ใกล้จะ 6 โมงแล้ว 6 โมงเช้าแล้ว หมานคือเก่าล่ะพี่น้อง เพิ่นมาเหมาพวงมาลัยแล้ว พวงละ 20 บาทแล้ว ห้าพวง แล้วก็หมากเบงไปแล้ว แล้วก็พวงละ 10 ไปแล้ว หมานๆ อยู่พี่น้อง บรรยากาศ นกกำลังตื่น นกก็ตื่นเช้าๆ พี่น้องพุ้นน่ะ บินอันผ่านนั่นไป นกแฮ่งตื่นเช้าเด้อ บรรยากาศ บรรยากาศแต่เช้า ข้อยก็มาขายอยู่หน้าศาลาเหมือนเดิม เพราะว่าอาศัยฮ่มศาลานี่ล่ะพี่น้อง เวลาฝนตกมาข้อยแล่นขึ้นศาลาอย่างเดียว เมื่อวานนี้ยามมื้อแลงฝนตก